ލިޔުންތަކުގެ ތެރޭ ޤުރްއާން، އަބަދަށް ލައްވާ ޤުރްއާން، ނޫރު ޙަޔާތަށް ޤުރްއާން. جزاك الله خيرا އައްޒާމް. އާލާ، އާލާ ކެރިދާންތަ އިސްތިހާރެއް ކުޅެން؟ އަޅެ މަލްވެސް ދޯ. ކިހިނެއްވީ؟ އިސްތިހާރު ކުރީމެއްނު އެނގޭނީ މުދާ ލިބެން ހުންނަ ތަނާ އަގާ އެއްޗެހި. އާލާ ބަހައްޓާ. އިސްތިހާރެއް ކުޅެން ބޭނުމިއްޔާ ޔޫކޭޖީ ޑީގެ ކުދިންނާ ހަވާލުކޮށްލާ. އެކުދިން ތިކަމަށް އެންމެ ފަރިތަވާނީ. ޔޫކޭޖީ ޑީގެ އިސްތިހާރު. އަޙްމަދާ، ހާދަ ހާސްވެގެން ތި އުޅެނީ؟ ކިހިނެއްވީތަ އަނެއްކާ؟ ރަންކޮޅާ، ދަރިޔާ، ހާސްނުވާ ވަރެއްތަ؟ މިއުޅެނީ މުޅި ގޭގެ އެތަން މިތަނުން ކުރަފިތައް ދުވާވަރުން. ކިހިނެއް ދެން ހަދާނީ؟ ތިޔައީ ދެން އެހާ ހާސްވާވަރުގެ ކަމެއްތަ؟ އެހެރީނު ސަމްޕާ ސްޓޯރުގަ މިހާރުގެ އެންމެ ފަހުގެ ހިޓް ސްޕްރޭ. ސަމްޕާ ސްޓޯރޭ؟ ކޮބާތަ ތި ތަނަކީ؟ ތިޔަ ތަނެއް ހުންނަނީ ކޮންތާކު؟ އެހެރީނު މަޝްހޫރު ސުނާނާ ރެސްޓޯރެންޓް. އެތަނާ ޖެހިގެން ހުންނާނެ ރަތްކުލައިގެ ބޯޑެއް އަޅުވާފަ އޮތް ބޮޑު ފިހާރައެއް. ހިޓް ސްޕްރޭގެ ހުރިހާ ވައްތަރެއް އެތަނުން ލިބެން ހުންނާނެ. މަޑުކޮށްލާ. އަހަރެން މި ގުޅާލަނީ އެ ފިހާރައިގެ ސޭޓަށް. އެތަނުން ގޭގަ ހިލޭ ގެނެސް ވެސް ދޭނެ. ސަލާމް އަލައިކުމް، ސަމްޕާ ސްޓޯރ. ވައަލައިކުމުއްސަލާމް. ވަރަށް އަވަހަށް ހިޓް ސްޕްރޭ ފުޅިއެއް ކަލަރު ތައްހާނު ވާދީއަށް ފޮނުވާދީބަލަ. ކޮބާ، އަވަހަށް ހިނގާ، މިހާރު އެމީހުން އަންނާނެ. އައްސަލާމް އަލައިކުމް. މިއޮތީ އިނގޭތޯ އޯޑަރ ދެއްވި ސްޕްރޭ ފުޅި. ވައަލައިކުމުއްސަލާމް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. މިއީ މި ބުނާ ފުޅިއަކީ. ނިކަން ގެޔަށް ވަދެ ސްޕްރޭ ޖަހާލަބަލަ. އާ، ހާދަ މޮޅު ސްޕްރޭއެކޭ ދޯ. ހުރިހާ ކުރަފިތަކެއް އެއޮއް މަރުވި. ވަރަށް ބަރާބަރު. ދެން މިގެއިން ހުސްނުކޮށް ހިޓް ސްޕްރޭ ބަހައްޓާނަން. އަދި ކިރިޔާނު ހަމަނޭވާއެއް މި ލެވުނީ. ގޭތެރޭގެ އެކި ތަންތަނުގަ އުފެދޭ ކުރަފިތައް ފަސޭހަކަމާއެކު އަވަހަށް ނައްތާލެވޭ ހިޓް ސްޕްރޭ. ލިބިވަޑައިގަންނަވާނީ ސަމްޕާ ސްޓޯރު، ފޯން 3331122. ކައްދާ، ތީ ކޮންކަމެއް؟ މިހާރު ކައްދަގަ ތި ބޮލަކުން އަތެއް ނުނެގޭ ދޯ؟ އެހެންނެއް ނުވާނީ، ކިހާ ދުވަހެއް ވެއްޖެ. މިހާ ދަރިފުޅު ކާރި އެ ކުމާރެއް ގެނެސްދޭށޭ ކިޔާތާ. އޭ ކުމާރޭ؟ ކޮން ކުމާރެއްގެ ވާހަކަތަ ތި ދައްކަނީ؟ ސާބަހޭ، ބަލަ އެ އުޅޭ ދޮންފުތުގެ ފަތުހިޔާމެން އެ ލަނީއެއްނު އިސްތަށިގަނޑު ފާޑެއްގެ ކުމާރެއް. އެ ކުމާރެއް ލާން ފެށިފަހުން ފަތުހިޔާ އެ ބޯހިރުން ހުއްޓި އިސްތަށިގަނޑު ސާދަ ދިގުވެއްޖެޔޭ. ނާ ހަމަ ތެދެއްތަ؟ އަދި އިނގޭތަ؟ ގޭދޮށު އެންމެން ވެސް މިހާރު އެ ކުމާރެއް ލަޔޯ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. އަހަ، ދެމީހުން ކޮންކަމަކާ މަޝްވަރާ ކޮށްލަނީ؟ ފަތުހިޔާޔަށް ތި އާދެވުނީ ހަމަ ރަނގަޅު ގަޑިއަށް. އަޅެ ބުނެބަލަ، ފަތުހިޔާ ބޮލުގަ ތިލަނީ ކޮންތާކުން ހޯދައިގެން އުޅޭ ކުމާރެއްތަ؟ ކުމާރެއް؟ ސާބަސް ކައްދާ. އަހަރެންގެ އިސްތަށިގަނޑަށް މިއައި ބަދަލުގެ އަސްލަކީ ދުނިޔެއަށް މަޝްހޫރު ކުމާރިކާ ތެލޭ. އާ، އެ ބުނާހެން ނުވާ ނަމެކޭ މި ކިޔަނީ. ކުމާރިކާއޭ ދޯ ފަތުހިޔާ. ބޮލުގެ ހަންފޮޅުން ދުރުކޮށްދޭ، އިސްތަށިގަނޑު ދިގުކޮށްދޭ، މޮޅު ކުމާރިކާ ތެޔޮ ލިބިވަޑައިގަންނަވާނީ ވާދީ މާޓުން. އަނެއްކާ މިއަދުވެސް އެދުވަނީ ހަމަ އެވަސް. އާމިނާ، އާމިނާ، މީ ކޮން ކަމެއްތަ؟ އަސްތާ، މަގޭ ބައްތަވާގެ ވަސް. އަޅެ މިއަދުވެސް އެ ދުންގަތީ. ކީއްކުރާނީ؟ މަގޭ ހުރިހާ ތެއްޔެއްގެ ފޫ ހިނގައްޖެ. ދޮންތުއްތޫ. މަންމާ، މަންމާ، މިއޮތީ މަންމަ ގެނައި ރޯދަ ހަދިޔާއެއް. މަންމަ ދެން ތިކަމާ ކަންބޮޑުވާކަށް ނުޖެހޭނެ. ދަރިފުޅާ، ތީ އަނެއްކާ ކޮން އެއްޗެއްތަ؟ މީ މަންމަ ގެނައި ރައިސް ކުކަރެއް. ތީ ދޯ އެ ބުނާ އަމިއްލައަށް ކައްކަން އެނގޭ ތެއްޔަކީ؟ ހާދަ ރަނގަޅޭ ދަރިފުޅު. އާ، ދެން އެވަހެއް ނުދުވާނެތާ ދޯ؟ ފަސޭހައިން ބަތް ކައްކާލެވޭ، ދުން ނުގަންނަ ހަރަދު ކުޑަ މިނީ ބްރޭންޑްގެ ބަތް ކައްކާ ތެލި ލިބިވަޑައިގަންނަވާނީ މެގަ ސްޓޯރުން. މެގަ ސްޓޯ. މެގަ ސްޓޯ. މެގަ ސްޓޯ. އަހަ، އައިސާފުޅާ، ހީވެސް ނުވޭ. އާ ދޯ، ހަމަ ހީވެސް ނުވޭ. ކޮން އެއްޗެއްތަ ހީނުވަނީ؟ މުހައްމަދަކަށް ނޭނގޭނެ. އަސްތާ، ހަމަ ހީވެސް ނުވޭ. އަނެއްކާ، ބަލަ ކޮން އެއްޗެއްތަ ހީނުވަނީ؟ މަންމާ، ވާވް، ހަމަ ހީވެސް ނުވޭ. ނުވެޔޭ، ނުވެޔޭ، ހަމަ ހީވެސް ނުވޭ. މިއޮއް ކަމެއް، ބަލަ ދެން ބުނަން ވެއްޖެއްނު، ކޮން އެއްޗެއްތަ ހީނުވެގެން އެންމެން ތިޔަ އުޅެނީ؟ ބަލަ މުހައްމަދާ، ކަލޭ މޮޅު އޮޑެޓް ފަންކާ ލީފަހުން ގެޔަށް ވަންނައިރު އެ އިވޭ ބޭރު ދުންމާރި ޒާތުގެ އަޑު ނީވޭތީ ފަންކާއެއް ހުންނަހެން ވެސް ހީނުވާ ވާހަކަ މި ކިޔަނީ. އާ ދޯ؟ ފަންކާ ދޮށުގަ ޖައްސާލީމަ އެވާ އަރާމެއްދޯ؟ ބުނަން ވެސް ނޭނގެ. އަޑުމަޑު ބާރު އެނބުރޭ މޮޅު އޮޑެޓް ފަންކާ ލިބިވަޑައިގަންނަވާނީ ދޫނި މާޓުން. ދޫނި މާޓުން. ފޯން ނަންބަރ، ފޯން ނަންބަރ 666 330 00. ހަމަ ހީވެސް ނުވޭ. އަނެއްކާ ކޮން އެއްޗެއްތަ؟ ތީ އައިސާފުޅު ހެން ވެސް ހީ ނުވެޔޭ މި ބުނަނީ. އެޔޯ؟ އާ، އެހެންޏާ ކުރިން ގެޔަށް އައިސް ވަންނައިރު އޮއްސާލާ ޝަކުވާގެ ބަސްތާތަކާ އައިސްފަ ހުންނަ ރުޅި މިހާރު ނުފެންނާތީ. އެހެރީނު މަގޭ މޮޅު އޮޑެޓް ފަންކާ.